Hi friends, today topic Tata Vista quadrajet ఇంజిన్. మామూలుగా చిన్న వీడియో. మన దగ్గర ఇంజెక్టర్ పుల్లర్ లేదు. ఇంజెక్టర్ పుల్లర్ లేనప్పుడు 13 లాంగ్ బిట్ తీసుకొని 10 ఇంచ్ తీసుకొని మామూలుగా ఇలా ఇది ఉంది కదా, ఇలా పట్టుకొని ఇలా షేక్ చేస్తే లూజ్ అవుతుంది. అలా అన్నీ చేసుకోవాలి. ఈ ఫోర్త్ మాత్రం పట్టదు బిట్టు. అప్పుడు ఏమిటంటే ఇప్పుడు ఏం చేయాలంటే లివర్ తీసుకొని, మీకు లివర్ తీసుకొని చూపిస్తాను. లివర్ తీసుకొని ఇలా షేక్ చేయాలి. ఇలా షేక్ చేస్తే వస్తుంది 13. మన దగ్గర పుల్లర్ లేదు కాబట్టి ఇలా 13 పెట్టి క్లీన్ యూస్ చేసుకోవాలి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ. సబ్స్క్రైబ్.